ครับทุกคนครับ วันนี้แอดมานานะครับ ครับ มาเจอคนดังครับผมนะครับ วันนี้มาเจอพี่ประธานห้างนะครับ มาเจอกัน ครับ ม่วน ม่วนครับ มาหาประธานห้าง ไปพุ้นกินปลา มาพี้กินข้าว คือว่าเลยเนาะ กินซอยจุมื้อนี้เฮา สิคนละสไตล์ เออ นี่แหละครับ บ่คือเสี่ยบอยเนาะ ครับ อันนี้ช่องหยังครับอันนี้ มานาสตอรี่ครับผม มา มานาสตอรี่ มานาสตอรี่ นี่แหละตรงคอนเทนต์คอนเซปต์เลยครับ นี่มานา อยู่ไฮ่อยู่นาพอดีเลย นาประธานห้างนะครับ วันนี้มาเยี่ยมนาประธานห้างครับผม มาเที่ยวท่งไฮ่ท่งนาเพิ่นกับ บุ้ย ท่งไฮ่ท่งนาดีครับผม คันแม่นบ่โทรหามาบ่ถึง ครับ แม่น อยู่ไฮ่อยู่นาอยู่กลางท่งไฮ่ท่งนาเลย โดดๆเลย ฮะ ครับผม มาถือว่าเป็นหม่องสถานที่ถ่ายทำของประธานห้าง ครับผม นะ สิงสถิตอยู่นี่เลย ครับ เพราะว่าเห็นทุกคลิปเนี่ยจะเห็นถ่ายทำ วิวทิวทัศน์อยู่นี่เนาะ อยู่ในแถวนี้เลย หากินอ้อมเฮือน ครับ หากินอ้อมเฮือน หากินอ้อมเฮือนจนได้เฮือนหลังนึง จนได้เฮือนหลังนึง นั่นน่ะ ครับ ถ่ายมุมนั้นเนี่ย มุมนี้เนี่ย ฮะ ถ่ายตั้งแต่มึงเฮ็ดใหม่ ครับ มื้อนี้ตั้งเสา สิขึ้นโขงบ่มีเงินถ่ายอีก เอาลงคลิปลงไป เอาเงินมาขึ้นโขง ถ่ายอ้อมเฮือน เกี่ยวไปเกี่ยวมา เป็นเฮือนซะ บาดนี้ ครับ บ่แม่น บ่คือเสี่ยบอยเนาะ เจ้าของหมูสดเนาะ แม่นอยู่ฮะ อันนี้เพิ่นรวยมาตั้งแต่ใดนี่ฮะ ครับ นะฮะ แต่ว่าเพิ่นใจ เพิ่นอึดอัดอยู่ตอนนี้นะ เพิ่นอยากเว้า แต่ว่าเฮาบ่เอาไมค์ให้เนาะ ครับ อันพี่ชื่อหยัง อันนี้ ชื่อมานาครับผม ชื่อ บ่ ชื่อจริง ชื่อ นิคม นิคมเนาะ โอ้ พี่นิคม เจ้าของช่องมานา มานาสตอรี่ สตอรี่ นั่นแหละครับผม มื้อนี้ก็ขอบคุณประธานห้างหลายๆครับ ที่โอกาสเนาะ มาอยู่นำเพิ่นนะครับ มาโทรหาเพิ่น เพิ่นก็ว่างพอดี ปกติเพิ่นก็บ่ค่อยว่างดอก ปกติบ่ว่างครับ นอนเว็นตลอด เลิกดีตัวมันมาฮอด มาฮอด รับปั๊บโลด ถึงมื้อ มาถึงมื้อซื่อ ๆ ถึงสิมาเนี่ยโทรมาหาเป็นอาทิตย์แล้วเด้ บ่ ตั้งแต่พุ้นเด้ ติ โทรหาเนี่ยดิ เอ้า จะโทรหาแล้วเจ้าก็บ่มา จะรับเพิ่นแล้ว อ๋อ นัดไว้ว่าเขาสิมาอาทิตย์นึง อ๋อ เออ มื้อนี้ก็โทรมาปุ๊บมาปั๊บเลย โทรมาบ้าน บุญวาสนาต่อกัน ถึงมาถึงมื้อ แม่น บุญวาสนาต่อกัน ถึงสิมาถึงมื้อ ครับ ปกติก็เดินสายครับผมครับ รับจ้างเกี่ยวข้าวนำหมู่นี้แหละครับ รับจ้างเกี่ยวข้าว ถอนหญ้า ถอนหญ้านา ครับผม ถอนหญ้า เออ กว่าจะมาเป็นประธานห้างเนี่ย ยังไงครับ ถึงได้มีปัจจุบันเนี่ยฮะ ก่อนที่มาเป็นประธานห้างนี่นะครับ ครับผม ดมกาวสมัยตะกี้นะ โอ้โห ผมเคยเล่าให้ฟัง แต่ก่อนมันไม่เชยนะ ครับ ดมกาวนี่เป็นเรื่องปกติ โอ้ ไปคุยสาวตะกี้เนี่ย คุยสาวบ้านนี่ ครับผม คุยสาวแล้วประมาณ 4-5 ทุ่มเนี่ยดึกแล้ว ครับ มันก็เลยขอตัวกลับก่อนเด้อ บอกผู้สาวนะ ครับ แล้วผู้สาวก็ย่างลงมาส่งอยู่ตรงบันไดนะ แยงตะเกียงให้เนาะ หาเกิบ โอ้ ผู้สาวเลยว่า อ้ายสิกลับเลยบ่ จะกลับเลยไหม เออ หรืออ้ายสิแวะดมกาวอยู่แคมหนองก่อน เอ้า ผู้ใดสมัยแต่ก่อนนะ ผู้สาวก็ยอมรับ โอ้ ถือว่าเป็นเรื่องปกติ แต่ทีนี้บ่ได้เลยเดี๋ยวนี้ฮะ เดี๋ยวนี้บ่ได้เด้อ เออ ผิดกฎหมายเลย ผิดกฎหมาย บ่แม่นแนวบ่ดี ผิดกฎหมาย เพราะว่ากาวสมัยก่อนเขาเอามาปาดจักรยาน ถูกต้องครับ จักรยานครับ บ้าน สาม ยี่ห้อ 3K ครับ ผมก็ปะไปนำ แต่ก่อนผมก็ปะไปนำ ปะพร้อมดมพร้อมบ่ครับ เลยขึ้นนี่แหล้ว ว่าเป็นสร้างว่าเนี่ย โอ้ ครับ นี่แหละครับ กว่าจะมาเป็นประธานห้างดมกาว นี่นะครับ ก็ทำไร่ทำนา ทำไร่ยาสูบ ครับ สวนยาสูบครับ เอ้า ที่ไฮ่ที่นานี่ก็เป็นของผม ก็เป็นของผมส่วนหนึ่ง แล้วก็ของญาติพี่น้องอย่างนี้นะครับ ญาติติดกันครับ นี่แหละครับ ถ้ามีเงินมีทองก็สิซื้อนำเพิ่นนี่แหละครับ เพิ่นขายให้ ครับผม แต่ว่าที่ของผมก็อยู่ธนาคารคือกัน เดี๋ยวนี้ก็ได้ โอ้ ครับ เที่ยวอยู่ธนาคาร ไปเที่ยวก่อน มันปลอดภัย เออ เอาไว้อยู่บ้านนี่ยันไฟไหม้อย่างมันยาก ต้องเอาโฉนดที่ดินไปไว้ธนาคาร มันปลอดภัย ครับ เก็บไปเบิด เก็บไปเบิดเนาะ เออ ไปไว้ เอาไว้อยู่เฮือนบ่ได้ ปวกมอดมันสิกิน โอ้ ดี เขาจะเอาไปอยู่ธนาคารในการไปฝากไว้ ไปเบิดครับ บ่ปะไว้ครับ เงินคำกำแก้วก็บ่ได้ไว้อยู่เฮือนเลย แม่นครับ บ่เอาไว้ครับ ครับ เอาไว้มันบ่อยู่ เขาต้องไปฝากไว้เพิ่นไว้อยู่ที่ธนาคาร ไปใส่ตู้เซฟเพิ่นไว้ตัว เอาไว้อยู่เฮือนบ่ได้ครับ เออ มันเป็นไง ปวกมอดมันสิกิน โล่งเลยแม่นบ่ โล่ง ฮะ โล่งเลยเนาะ ได้เว้าแล้ว โล่งเลย โล่งแล้วครับ ได้เว้า อันนะครับ บ่นั่งสมาธิ เป็นอย่างเว้านะครับเนาะ เอ้า เป็นจังได๋ให้เพิ่นเว้า เอ้า เจ้าคือว่า เป็นจังได๋ มาจังได๋ เจ้าสิถามเพิ่นแม่นบ่ว่า เจ้าไปถามเพิ่นในตัวบางอย่างนี่ ให้หยัง เป็นจังได๋ มาจังได๋คือได้ลอยน้ำข้ามโขง ลอยน้ำจังได๋ โอ้ย มาสร้างว่า เอ้า เจ้าสัมภาษณ์เลย บ่ ก็บ่ได้ บ่ นี่ฮะ ก็กว่าจะมาเป็นประธานห้างนะครับ ทุกคนก็เพิ่นกะดมกาวมาก่อนเนาะ อ๋อ ครับ จังอยากได้ซุมื้อนี่ จะไปหาเฮ็ดเด้ อย่าไปหา โปรดใช้จักรยานในการรับฟังนะ ในการรับชม วิจารณญาณ เออ วิจารณญาณในการรับชมรับฟัง เพราะว่าจ ริงๆ แล้วก็นั่นแหละเนาะ ครับ จัง ทุกวันนี้ก็ยังดม เลิกแล้ว เลิกแล้วนะครับ เป็นคนดีของสังคมแล้ว เป็นคนดีของสังคมแล้วก็ ครับ ถือว่าเป็นช่องหนึ่งที่แบบโอ้นะ มีคนติดตามเยอะอยู่นะครับ ครับผม แล้วก็โอ้ลงคลิปไหนกับปึ้งปังปึ้งปังนะ ผมเล่นเฟซบุ๊กเนี่ยปัดไปปัดไปเนี่ย เจอแต่ ประธานห้าง ภาพโป๊ล้วนๆ บอกมาเจอฮะ มาเจอ โอ้ เจอประธาน นะ เจอประธานห้างนะครับ ประธานห้าง วันก่อนก็เจอล่าสุดเห็นขี่จักรยาน โอ้ ขี่มอเตอร์ไซค์ มอเตอร์ไซค์ ห่มกระสอบขับมอเตอร์ไซค์ ฮะ นี่แหละฮะ สอบยังอยู่ อยากใส่ อยากใส่อยู่เนาะ คาราไมล์หมดช่วงนี้ อย่าเพิ่งใส่เลย โอ้ มันคัน คัน คันครับผม ครับ เอาซั่นเลยเนาะ ไปพุ้นกินปลา มาพี้กินข้าว บ่าวนิคมนี่ก็อยู่วานรนะเพิ่นนี่บอก ผมอยู่โซ่พิสัยครับผม โอ้ เจ้าอยู่โซ่พิสัย ครับผม โอ้ ผมเคยไปอยู่ครับ ครับ อยู่โซ่พิสัย ครับ แต่หมู่ผมเปิดเขียงหมูอยู่นั่นครับ อ๋อเหรอ ตายแล้ว พวกเปิดเขียงหมูตายไวอยู่พุ่น อายุสั้น โอ้ หยอก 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 เสี่ยบอยเจ้าของหมูสด ครับผม เสี่ยบอยหมูสดนะครับเนาะ ช่องเสี่ยบอยหมูสด ครับผม ผมขายหมูอยู่กุลคำครับ ครับผม มานำกันครับ อันนี้ก็ช่องมานาสตอรี่นะครับเนาะ ครับผม มานำกันครับ มาเล่นน้ำหัวน้ำเพิ่นนี่ มีโอกาสก็แวะเวียนมาได้ครับ ครับผม เนี่ยบ้านประธานห้าง อำเภอบ้านแพง จังหวัดนครพนมนะครับผม ครับผม 8 นาทีแล้วบ่ 6 ครับ โอ้ อีก 6 เอา ยังอีก 2 นาที ยังนะครับ ยัง อันนี้เหมือนนานจบนะ แม่นครับ อันนี้ 15 นาทีนี่ เหมือนแป๊บเดียว เลยนะ แป๊บเดียว เอาสัก 8 นาทีได้พอดานะ เออ เอาปล่อย ครับ เอา จังได๋กะ เอาครับ เอา กินแม่เฮาก็เลยว่าอะไรกันเนาะ โอ้ ขาแต่คุยเนาะ ขาแต่คุยกับกินนะครับ กินไป มาแม่มานะ มากินนำกันเนี่ย ลองหมูดู ครับ โอ้ ครับ ครับ มากิน มากิน จุหมูเสร็จแล้ว ซอยเหลือกัน มันยังบ่ฮอด 8 นาที กินเนี่ยมันจ้อยกันหมูนะ มันกินซอยนะ มันของเจ้าเจ้าหน่อย เอาครับ ครับ ครับ โอ้ นะครับ มากินซอยจุครับ นี่ เบิ่งมันซอย เบิ่งมันซอย เอา ซอย ซอย ผมซอย นี่ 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 ซ้ายนี่ นี่ พุทธะ เจ้าถนัดซ้ายบ่ ครับผม โอ้ นี่ฮะ พุทธะ พุทธะ นี่ครับผม แต่ก่อนผมก็ถนัดซ้ายนี่ แขนหัก เลยมาถนัดขวา ตีปากคนครับ มื้อนี้นะครับ ว้าย โอ้ เจ้าว่าอย่างเดียวเหรอวะ เนี่ยมันตี อันนี้มันเว้าหลาย ผมตีปาก โอ้ หยิบแต่เขาได้เข็มพุทธะ มันเป็นตะขาบพุทธะ ครับ ลายเข็มครับ ขาแขนมันออก ครับ ลาย เลยมาถนัดขวาบัดนี้ฮะ ครับ ครับผม เอา เอา กินซอยจุกันครับผม กินเข้ากันครับพุทธะ โอ้ แซ่บครับ จวด ว้าว แซ่บ เบื่อ บักพริกกลายเป็นเนื้อ เอาบ่เผ็ดบ่ คือบ่กินน้อยนี่ด้วยนะ มันเดี่ยวลง เงินดีบ่ ว้าย เอาให้เสี่ยบอย ลองสัมผัสมันเจ้า ว้าย มาสร้างว่ากันเป็นโรคกระเพาะแล้ว เราไปกินบ่เนี่ย คอยกินเผ็ดบ่ได้ครับ บ่ กินเผ็ดบ่ได้ เดี๋ยวตำบักหุ่งเนี่ยไปบอกเขาอยู่แล้ว ได้ตำเข้มหลายเด้อ กินจางบ่ได้เพิ่นว่า บ่ เอา โอ้ย เอา เจ้าก็กินเผ็ดอยู่ อ๋อ กินบ่ได้ครับ คาร่ำกว่า บ่ แต่ถ้าอันใหญ่ๆ มันกินน้อยๆ เนี่ยข้อยมักอยู่ อันใหญ่เนี่ยข้อยบ่มัก ที่ เอา มา มากินเจ้าของซ่องกันเลย ก็กินได้ไหมเนี่ย ผมบ่นอก มา บ่นำยังไงจังเลย กิน กินนำกันเบิ่ง ผมกินเผ็ดหลายบ่ได้ตัวผมนะ เป็นหยังครับ ของขึ้น ของขึ้น ว้าย มันกินเผ็ดมาของขึ้นหมดเลย ครับผม เผ็ดของขึ้นครับ มื้อนั้นเนาะ เออ ไปกินส้มตำ เออ งานแต่ง เออ ครับ เผ็ดขนาด เออ มาจากงานแต่งแล้วมาตีหนึ่ง เออ ของขึ้น เฮ้ย ครับ เป็นยังไงครับ สวัสดีครับ ปลุกเมียแล้ว ปลุกเมีย สั้นบ่หรือไง ของขึ้น ปลุกเมีย โอ้ ต้องปลุกเมีย โอ้ เมีย โอ้ ของขึ้นแล้วนี่บ่ โอ้ เมียเป็นประจำเดือนมื้อนะฮะ ว้า ได้ย้อนเขาเจ้ามาล่ามงัวไว้ข้างเฮือน เออ เอาเลยบ่บัดนี้ เอาลงเลย ว้าย ครับ เอาหอดงัวครับ ว้าย มันเป็นธรรมดาครับ เว้าไปเว้ามาเลยกินเมียเจ้าของนี่นี่ ว้าย หัวม่วนครับ ช่องเสี่ยบอยมือกับช่อง ประธานห้างครับผม ช่อง มานาสตอรี่ มานาสตอรี่ ใช่ ครับ มานาสตอรี่ครับ อ่ะ วิถีบ้านๆ เอ้า ขอบคุณกำลังใจเด้อ นะครับผม สำหรับมื้อนี้ก็อำลาพาจากเนาะ ครับผม จากเพื่อพบกันใหม่เด้ เดี๋ยวจะมาพบกันใหม่ ไม่ใช่ว่าจากแล้วจากเลยนะ เราต้องมาพบกันใหม่ ครับ มาพบกันใหม่ มาพบกันใหม่ เอา สันกัดขอลงคลิปกันเด้อ อ่ะ ฝากกดไลค์กดแชร์ มานาสตอรี่ ประธานห้าง แล้วก็เสี่ยบอยหมูสดนะครับ อ่ะ สวัสดีครับ ครับ ในการ เจ้า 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 โอ้ย โอ้ย ปิดพัดลมไม่สมพอแล้วเนาะ โอ้ย มันฮ้อน ของแม่น หยุดตัวใดครับ อ่ะ